జై గురుదత్త శ్రీ గురుదత్త. నేటి సమాజంలో సామాన్యుడు మొదలు అత్యున్నత స్థానం అలంకరించే మంత్రులు, అధికారులు, సినీ కళాకారులు, డాక్టర్స్ వరకు దర్జీ వృత్తిదారులతో సంబంధాలు ముడిపడి ఉంటాయి. దర్జీలు లేకపోతే ఈ సభ్య సమాజంలో మనిషి దర్జాగా తిరిగే పరిస్థితి నిజంగా ఉండేది కాదేమో. దర్జీ అంటే ఎవరో కాదండి, మనకి బాగా అలవాటు పడినటువంటి పదం, ఆంగ్ల పదము టైలర్. ఆ దర్జీని ఆంగ్లంలో టైలర్ అంటాం. ప్రస్తుత సమాజంలో టైలర్స్ పరిస్థితుల్లో మార్పులు వచ్చాయి. దర్జీలకు వయసు మళ్ళిన తర్వాత బ్రతుకు తెరువు చాలా కష్టంగా ఉంటుంది. బతుకు భారం కావడంతో సానుభూతి మాత్రం మిగులుతుంది, కానీ జీవనభూతి వారికి చాలా కష్టం అవుతుంది.